就给我瞎胡乱算，做糊涂账，那个社保啥的都得做糊涂账，骗人，然后直接才不干了。Apalah kira-kira dia bahas ini? 金海源听说过吧？大姐，我们长江有合作的有一个船务公司天津汇丰，天津汇丰有老几个一毕业的，对呀，Apa dia bahas dari tadi dia kok